냉동실에 넣으면 안 되는 채소로는 어떤 것이 있을까? 채소를 냉동시키면 영양가를 보존하고 유통기한도 연장해주지만 냉동 보관을 권장하지 않는 채소들도 있습니다. 오이. 오이는 수분을 많이 함유하고 있어 냉동 후 해동하면 눅눅하고 맛이 없어집니다. 감자. 생감자는 전분 함량이 높기 때문에 얼리면 질감이 거칠어지고 물기가 생길 수 있습니다. 피망. 아삭한 식감을 자랑하는 피망은 얼리면 물컹해지고 맛이 없어집니다. 가지. 가지는 냉동 후 해동하면 흐물흐물해지고 쓴맛이 날 수가 있습니다. 가지는 냉동 후 해동하면 흐물흐물해지고 쓴맛이 날 수가 있습니다. 허브 종류. 바질, 파슬리, 고수 같은 허브는 냉동하게 되면 변색되고 맛이 떨어지므로 기름에 넣어 얼리거나 갈아서 페스토로 만들어 먹는 것이 좋습니다.